প্রিয় দর্শক, আসসালামু আলাইকুম। স্বাগতম জানাচ্ছি সিলেটের ম্যাগাজিন টিভি থেকে আমাদের এখনকার ভিডিও দেখার জন্য। আমরা এই মুহূর্তে আছি বিশ্বনাথের 1 নং লামাকাজি ইউনিয়নে এবং লামাকাজি ইউনিয়নে সংরক্ষিত মহিলা প্রার্থী 7, 8, 9-এর রুমানা বেগম, মই প্রতীক নিয়ে যিনি অংশগ্রহণ করেছেন, আমরা ওনার কাছ থেকে দুই একটি বক্তব্য আপনাদের কাছে সরাসরি উপস্থাপন করার চেষ্টা করছি। আসলে এই স্থানীয় নির্বাচনকে ঘিরে গ্রামগঞ্জের গরিব অসহায় দারিদ্র মানুষ থেকে শুরু করে সর্বস্তরের মানুষের মনে আনন্দ চলছে এবং উল্লাস চলছে এবং আনন্দ উদযাপনের মধ্য দিয়ে কিন্তু সম্পন্ন হতে যাচ্ছে ধাপে ধাপে ইউপি নির্বাচন। আমরা এখন কথা বলবো, এখানে সংরক্ষিত আসনের মহিলা প্রার্থী রুমানা বেগম আছেন মই প্রতীক নিয়ে। মই প্রতীক নিয়ে। তো আমরা একটু জানতে চাই যে আসলে এখন পর্যন্ত আপনি কতটুকু আশাবাদী আছেন আপনি নির্বাচনে অংশগ্রহণ করবেন, বিজয় করবেন? আমার জনগণের খুব আশা, দৃঢ় আমারে, জনগণে খুব কষ্ট করে আমার লাগি। আপনারা দোয়া করবা আমার লাগি, খুব কষ্ট করে আমার জনগণে। জনগণে খুব কষ্ট কররা, জনগণের খুব সাপোর্ট হয়ে গেল। আপনারা এই জন্য দোয়া করবা। আর আমি যদি নির্বাচিত হইতাম পারি, আমার নাম হইল কি রুমানা বেগম, বাড়ি হইল লামাকাজি 7, 8, 9 নং ইউনিয়নের প্রথম প্রার্থী রুমানা বেগম, প্রার্থী রুমানা বেগম। আপনারা আমার লাগি সাহায্য সহযোগিতা করবা। আর প্রতীক আমার মই, আপনারা ইনশাল্লাহ দোয়া করবা, আপনারা সাপোর্টে আমি খাড়া হয়েছি, আপনারা দোয়া করবা, সহযোগিতা করবা, আপনারা সাহায্য, আমি যদি নির্বাচিত হইতাম পারি, আপনারা সাহায্য নির্বাচিত হইতাম পারি, আপনারা যতটুকু করার লাগে আমি করবো। বিধবা ভাতা, গর্ভ ভাতা, এই সাহায্য সহযোগিতা আমার যতটুকু জান প্রাণ দিয়ে আপনারা লাগে করবো, সাহায্য সহযোগিতা। এখন যারা ওয়ার্ডের মানুষ আছেন, দেশের মানুষ আছেন, তাদের কাছ থেকে কি চাওয়ার আছে? কারণ নির্বাচন তো আর মাত্র কয়েকদিন পরে, কি জানো, আর মাত্র কয়েকদিন আছে। এই কয়েকদিনের মধ্যে কি চাওয়ার রয়েছে? চাওয়ার আছে অতটুকু, আমার আল্লাহ ফার্স্টে আমার একটা ভোট দয়া করে সাহায্য সহযোগিতা করবা। নির্বাচিত হইতাম পারি, আপনারা লাগি যতটুকু আমার করার লাগে আমি জান প্রাণ দিয়ে আপনারা লাগি করবো। আমি চাই, আমি একজন গরিব অসহায় মানুষ, আমি চাই অসহায়ের পাশে থাকতাম, গরিব দুঃখী মেহনতি মানুষের বন্ধু আমি। আমি চাই গরিবের পাশে থাকতাম, আমার যতটুকু করা লাগে আমি সাহায্য সহযোগিতা আমি গরিবের লাগি করবো, গরিবের পাশে থাকবো। আমি নির্বাচিত হয়ে গেলে আপনারা লাগি যতটুকু করা লাগে আমি সাহায্য করি। আল্লাহ বাঁচতে মানে গরিব হিসাবে গরিবের কাছে থাকতে চাও? গরিব হিসাবে গরিবের পাশে থাকতে চাই। আমি সবসময় পাশে আছি, পাশে থাকবো। আপনারা দোয়া করবা, আল্লাহ বাঁচতে গোটা ভোট দয়া করি আমার সাহায্য সহযোগিতা করবা। আসসালামু আলাইকুম। প্রিয় দর্শক, আপনারা দেখছেন আসলে সংরক্ষিত আসনের মহিলা মেম্বার প্রার্থী রুমানা বেগম মই প্রতীক নিয়ে অংশগ্রহণ করেছেন 1 নং লামাকাজি ইউনিয়নের 7, 8 এবং 9 নং ওয়ার্ডে। তিনি গরিব হয়ে গরিবের খেদমত করতে চান, গরিব হয়ে গরিবের পাশে থাকতে চান। বিধবা ভাতা, গর্ভ ভাতা সহ সব ধরনের ভাতা, গরিবদের যে অধিকার আছে, সেই অধিকার ফিরিয়ে আমাদের বিভিন্ন এলাকায় তারা আশা করে নির্বাচনে অংশগ্রহণ করেন। অনেকেই মনে করেন যে টাকা হলে নির্বাচনে অংশগ্রহণ করতে হয়, কিন্তু এই নির্বাচনেও আশপাশ ইউনিয়নে আমরা দেখেছি অনেক গরিব মেম্বার প্রার্থী, গরিব মহিলা মেম্বার প্রার্থী তারা বিজয় লাভ করেছেন। কারণ মানুষ এখন বুঝতে শিখেছে, জানতে শিখেছে, মানুষ এখন দিতে চায় আসলে সঠিক এবং ভালো মানুষকে তার মূল্যবান ভোটটি। তাই আমরা আশা করব সংরক্ষিত আসনের লামাকাজি ইউনিয়নের 7, 8, 9 নং ওয়ার্ডে যে মহিলা মেম্বার প্রার্থী মই প্রতীক রুমানা বেগমের, আপনারা 31 তারিখ মই প্রতীকে ভোট দিয়ে বিজয়ী করার সুযোগ করে দিবেন এবং গরিব অসহায় দারিদ্র খেটে খাওয়া মানুষের খেদমত করার যে স্বপ্ন দেখছেন, সেই স্বপ্নটি যেন ওনার বাস্তবায়ন হয়। সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন, আর সবসময় সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন, সময় উপযোগী ভিডিওগুলো উপভোগ করবেন। এতক্ষণ লামাকাজি থেকে কথা বলছিলাম আমি আমির হোসেন সাগর। আবারও দেখা হবে, কথা হবে। আল্লাহ হাফেজ।